말아요 여보 가지 말아요 당신 곁에 나 있잖아요 여보 울지 말아요 살다 즐거운 날 살다 올 거예요. 네, 의료국 여러분 반갑습니다. 오늘 소비나 함께 즐길 준비 되셨나요? 자, 같이 박수 한번! 울지 말아요 여보 가지 말아요 당신 곁에 나 있잖아요 여보 울지 말아요 울지 말아요 살다 보면 즐거운 날 살다 보면 올 거예요 살다 보면 즐거운 날 살다 보면 올 거예요 손비다가 오니까 비가 안 오네. 감사합니다. 여러분 잘 지내셨어요? 잠깐 제 얼굴이 잘 안 보이니까 무대 위에서 얘기를 해도 될까요? 감사합니다. 박수 한번 좀 보내주세요. 야, 아니 제가 제 무대 위에서만 제가 봤거든요. 진짜 신기할 정도로 지금 이게 구름이 낀 건가요? 제가 노래하고 있는데 진짜 신기하게 별똥별 같은 게 뭐가 쑥 떨어졌어요. 노래 부르고 있는데 그래서 제가 너무 신기해가지고 그런데 오늘 이렇게 제가 첫 곡을 딱 부르고 올라왔는데 우리 의령 국민 여러분들께서 이렇게 손비나를 많이 반겨주셔가지고 손비나가 무대 밑으로 내려가지 않으면 안 되겠더라고요. 너무 감사합니다. 네. 네. 빛나는 별 소리 크게 질릴 준비 됐습니까? 빛나는 별 소리 질러! 네, 사랑합니다. 오늘 이 무대에서 손비나가 정말 이 감사한 마음을 어떻게 좀 전달해드리면 좋을까라는 생각을 정말 많이 해봤거든요. 제가 미스터트롯 이 경연을 가기 전에 여러분들 혹시 속바이 다녀오셨어요? 다녀오셨어요 다들? 그럼 여러분들은 정말 좋은 일이 있으실 겁니다. 왜 그러냐면 제가 미스터트롯 3를 나가기 전에
제가 저 솥바위를 다녀왔어요. 솥바위를 가가지고 진짜 이건 제가 거짓말을 하는 게 아니라 진짜 제가 솥바위를 가서 솥바위를 만지고 그리고 난 다음에 제가 미스터 트롯 3를 나갔는데 이렇게 좋은 결과를 얻은 거예요. 솥바위의 영향도 있지만 제일 큰 영향은 우리 의령 국민 여러분들이 지금 제가 그때 제가 이 무대에 섰을 때 여러분들께서 손비나를 응원해 주시고 사랑해 주시겠다고 그때 제가 그 약속을 받았었거든요. 그런데 그거를 약속을 잊지 않으시고 저를 응원해 주신 덕분에 손비나가 미스터 트롯 3 선이라는 정말 값진 결과를 얻게 되었습니다. 우리 의령 국민 여러분 감사합니다. 그리고 또 너무 또 감사해야 될 분들이 또 너무 많이 계십니다. 오늘 또 이렇게 의령 리치리치 우리 페스티벌을 또 안 보이는 이 뒤에서 땀 뻘뻘 흘리시면서 또 이 행사를 준비해 주신 우리 리치리치 추진위원회 우리 관계자 여러분들께도 크게 박수 한번 보내주시면 너무 감사하겠습니다. 네. 그리고 항상 우리 의령 군을 위해서 힘써주시고 항상 마음고생하시는 우리 오태원 교수님께도 큰 박수 보내주시면 감사하겠습니다. 그리고 손비나를 또 이렇게 의령의 홍보대사로 임명해 주신 우리 의령 국민 여러분께도 크게 박수 한번 주시면 정말 감사하겠습니다. 감사합니다. 손비나 정말 의령 군을 위해서 정말 누구 부럽지 않게 열심히 의령 홍보하면서 정말 부끄럽지 않은 그런 가수가 되도록 열심히 노력하겠습니다. 감사합니다. 그래서 이 너무 감사한 마음을 제가 노래로 표현해야 될 것 같아요. 노래 제목 땡큐입니다. 드라마 속에 조각 비춰봐도 당신 있으니 부럽지 않아. 누가 뭐래도 내 눈엔 당신 반짝반짝 빛나는 보석. 변변치 못한 내게 한없이 웃어주고 안개 낀 내 인생을 반짝반짝 비춰주네. 당신뿐이야. I love you. Thank you, thank you, thank you, thank you. 나만의 그대 thank you 내 사랑아. 소리 질러! Thank you, thank you, thank you. 당신뿐이야. I love you. Thank you, thank you, thank you, thank you. 고마워 내 사랑아. 당신을 위한 당신만을 향한 나의 사랑 변치 않으리. 슈퍼히어로 별거 있더냐. 번쩍 번쩍 달려갈 거야. 변변치 못한 내게 한없이 웃어주고 안개 낀 내 인생을 번쩍번쩍 비춰주네. Thank you, thank you, thank you, thank you. 당신뿐이야. I love you. Thank you, thank you, thank you, thank you.
죄송한데 물 한 잔만 마시면 될까요? 감사합니다. 그럼 계속 손비나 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 물이 안 나온다 멋있 그렇지 시원하게 마셔줘요. 멋있다. 손민아 씨에게 함성 박수가 필요한 순간이 아닌가 생각이 듭니다. 고맙습니다. 땡큐. 감사합니다. 빨대 물 잘 나왔어요. 네, 일부러 좀 멋있게 마셔보려고 뚜껑을 열었는데 갑자기 목젖을 확 때려가지고 사례가 될 뻔했네요. 제가 정말 이 땡큐라는 곡을 이 신곡으로 제가 선곡을 한 이유가 제가 너무 감사한 이 마음을 표현을 하고 싶은데 이걸 어떻게 하면 좋을까 너무 고민을 많이 하게 됐거든요. 지금 이 무대에 서서 여러분들께 노래를 들려드리는 것도 너무 감사하고 여러분들께서 저희에게 이렇게 관심을 많이 주시고 제가 이렇게 사랑을 받는 것도 너무 감사한 거예요. 그래서 그냥 이 99%의 가사에 그냥 땡큐만 있는 이 땡큐라는 게 그 감사합니다라는 뜻이잖아요. 그래서 그냥 이 노래 한 99%에 싹 다 그냥 감사합니다를 다 때려 넣은 그런 노래를 선곡을 했는데 어떻게 그 감사한 마음이 좀 전달이 됐을까요? 네, 열심히 그 감사한 마음을 항상 전달하도록 하겠습니다. 감사합니다. 그리고 정말 뿌듯한 게 제가 그때 의령 리치리치 페스티벌에서 똑같이 이 무대에 섰었어요. 재작년이죠. 재작년인가요? 그때 섰을 때는 이렇게 보라물결이 이렇게 많지는 않았어요. 근데 지금 이렇게 많은 우리 빛나는 별님들께서 저를 이렇게 응원을 해주시러 와주시니까 제가 어떤 마음이냐면 정말 좀 뿌듯하고 너무 행복해요. 우리 의령에 제가 많이 행사를 오면서 이렇게 우리 형님, 누님 그리고 어머니, 아버지들께 뭔가 아들이 잘 됐어요 이렇게 뭔가 이렇게 당당하게 얘기를 할 수 있게 된 것 같아서 그게 너무 전 지금 뿌듯하고 지금 이 무대가 너무 감격스럽거든요. 우리 어머니, 아버지 손비나 열심히 잘해가지고 잘 됐습니다. 그래서 제가 지금 하고 싶은 건 뭐냐면 절하려고요. 네. 감사합니다. 정말 착한 친구예요. 손비나 이제 하고 나니까 속이 그냥 후련하네요. 속이 다 후련하네요 이제. 네, 너무 하고 싶었거든요. 근데 이게 언제 해야 될까 이제 순서를 좀 기다리고 있다가 이제 해버리니까 마음이 다 후련합니다. 이제 저와 또 이제 함께 또 즐길 준비 되셨는지 이제 마음의 준비가 되셨나요? 그래서 이제 또 저도 이제 한숨 좀 쉬고 가야 돼서 오늘 이 가을과 맞는 그런 노래를 한 곡을 선곡을 했거든요. 제목이 마지막 잎새라는 곡이거든요. 네, 마지막 잎새 들려드리고 다시 또 인사드리도록 하겠습니다. 감사합니다. 휴대폰 라이트를 켜고 좌우로 한번 들어주세요. 그 시절 푸르던 이 어느덧 낙엽 지고 달빛 산을 허전한 가지 바람도 살며시 그 얼마나 참았던 사무친 상처길래 흐르기 떨어진 마지막
파고드는 가슴 파고들어 그놓친 거리 애타 부르면서 찾은 어이해 혼내고 참았던 눈물인데 길 떠나는 마치 이맘일세 애타게 부르며 서로 찾은 어이해 혼내고 참았던 눈물인데 길 떠나는 마치 이맘 입새 마치 입새 네, 감사합니다. 네, 마음이 참 되게 오묘합니다. 네, 제가 울음을 잘 참거든요. 네, 근데 참 오늘 노래를 이렇게 부르면서 의령이 확실히 저에게는 특별한 그런 곳인가 봐요. 되게 마음이 되게 뭉클하고 무대에서 노래를 부르는데 마치 그 앞에서 불렀었던 그런 장면들이 의령에서의 그 장면들이 한순간 한순간 이렇게 지나가는데 마음이 많이 아련했습니다. 그래도 이렇게 여러분들 잘된 손비나가 여러분들 앞에서 이렇게 좋은 모습 보여드릴 수 있어서 손비나는 지금 마음이 뭉클하지만 그래도 너무 행복합니다. 여러분들 이제 즐길 준비 되셨죠? 네, 이제 분위기를 좀 바꿔보도록 하겠습니다. 여러분들이 이제 저랑 함께 해주셔야 되는데 이번에는 여러분들이 소리를 크게 질러주셔야 돼요. 이때까지 살면서 이렇게 소리를 질러본 적이 없을 정도로. 아시겠죠? 한번 연습해볼까요? 자, 하나 둘 셋 하면 크게 질러주셔야 돼요. 자, 하나 둘 셋! 다시 한 번만 더 해보겠습니다. 이번에 소리를 질러주시면 노래가 나올 것 같거든요. 네, 제목이 보고 싶다 내 사랑인데 여러분들이 소리를 크게 질러주시면 노래가 신나게 나올 것 같습니다. 자, 하나 둘 셋! 그러세요! 소리 질러! 바로 불빛이 꺼져가는 의령의 밤
내 사랑 보고 싶다 내 사랑아. 자 소리 질러. 댄스 가수 손미라 춤 너무 잘 추는데요. 화려한 불빛이 쏟아지는 의령의 밤 밝고 쓸리는 이 마음 추억에 젖은 채 이 거리를 걸어가도 눈물이 앞을 가리네. 돌이킬 수 없는 그 세월 돌아볼 수 없는 그 여자 우연히 어디서라도 꼭 한번 보고 싶은 그때 그 여자. 아 깊어가는데 외로워 너무 외로워. 사랑아 내 사랑아 보고 싶다 내 사랑아 보고 싶다 내 그려나. 야, 신기하게 어떻게 이렇게 딱 맞춰가지고 신날 때 이렇게 비가 딱 내려줄까요? 네. 시원하시죠? 전 너무 시원합니다. 네. 네? 아니, 걱정하지 마세요. 아니, 제가 다들 아시잖아요. 손비나 백두대간도 타고 백대명산도 전 비 맞으면서 막 산도 타고 그래가지고 에이, 그 백두대간도 타고 그랬는데 솔직히 그 감기가 누가 걸리겠어요. 아유, 농담입니다. 네. 괜찮습니다. 비 맞고 하는 거는 뭐 크게 걱정 안 하셔도 됩니다. 오늘 여러분들과 함께 즐기려고 제가 일부러 그냥 내려온 거니까요. 걱정하지 마시고 함께 즐겨주시면 좋겠습니다. 오늘 여러분들이 리치리치 페스티벌에 오신 여러분들이 진정한 찐입니다. 함께 즐겨주세요. 소리 질러! 사랑할 거야. 너같이 가짜가 많은 세상에 믿을 사람 바로 당신뿐. 내모는 걸 다 줘도 아깝지 않은 내 인생의 전부인 사람. 끌리네 자꾸 끌리네 쏠리네 자꾸 쏠리네 내 심장을 훔쳐간 사람. 찐이야 완전 찐이야. 진짜가 나타났다 지금. 자 구슬이 진하게 사랑할 거야. 감사합니다. 자, 다같이 소리 질러! 보다! 요즘같이 가짜가 많은 세상에
믿을 사람 바로 당신뿐. 내 모든 걸 다 줘도 아깝지 않은 내 인생의 전부인 사람. 끌리네 끌리네 자꾸 끌리네 쏠리네 쏠리네 자꾸 쏠리네 내 심장을 훔쳐간 사람. 자, 찐이야 완전 찐이야. 진짜가 나타났다 지금. 찐이야 완전 찐이야. 진하게 사랑할 거야. 진하게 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 사랑할 거야. 찐 사랑합니다. 앵콜이에요. 끝난 줄 알았죠? 오늘 우리 비란 씨 앵콜 한번 들어보실래요? 비란 씨 혼자 하지 말고 좀 특별한 앵콜 좀 준비했는데 괜찮나요? 비란 씨가 소개 좀 해주세요. 네, 오늘 앞에 우리 혁진이랑 우리 국진이 형이랑 같이 왔었잖아요. 그래서 오늘 이렇게 온 김에 저희 우리 미스터 트롯 3에서 뽕가요 다들 보셨나요? 네, 그 뽕가요 무대를 함께 꾸며주기 위해서 형들이 안 가고 뒤에서 기다려 주셨어요. 그러니까 말이야. 너무 의리 있죠. 우리 형님과 혁진이 한번 불러보겠습니다. 진짜 우리 의령 리치리치 페스티벌이 아니면 절대 이 무대를 볼 수 없는 무대이기 때문에 여러분들이 진짜 복 받으신 거다라는 생각을 가져보시면 좋겠고, 오늘 아니면 이 무대 볼 수 없습니다. 네, 맞습니다. 맞습니다. 자, 형님, 혁진아, 진이 형 나와주세요. 함께 무대를 끄신 우리 강구현 씨와 나왔습니다. 우리 추영 씨 함께 좀 모셔보죠. 아이고 안녕하세요. 집에 가신 줄 알았죠? 안 가셨어. 제가 아까 분명히 얘기했죠. 손민아 씨 나올 때 비가 다시 올 수도 있다고. 이비방정이에요, 이비방정. 이비방정이다. 다시 또 제가 나왔으니까 또 비가 그칠 겁니다. 일단 우리 비나 오늘 홍보대사 이렇게 된 거 다시 한번 축하해 주시면 감사하겠습니다. 박수 한번 주세요. 한마디씩 하고 무대를 해볼까요? 한마디씩이요? 저는 두 마디 하겠습니다. 의령으로 이행시 한번 해보겠습니다. 네. 하나, 둘, 셋. 의령 국민 여러분 영. 사랑합니다. 네, 고맙습니다. 이제껏 준비한 게 이거예요? 네, 열심히 준비했어요. 제가 이행시 하겠습니다. 이행시? 어떤 걸로? 의령으로? 에이, 령. 영파이다. 야, 역시 비나. 기대가 나긴 하네요. 오늘 이렇게 홍보대사는 비 오는데 마지막까지 이렇게 자리 지켜주신 의령 국민분들 너무너무 감사드리고, 또 저희 사랑하는 팬분들, 또 투스티니, 그리고 무궁무진분들, 빛나는 별분들 너무너무 감사드리고, 네, 끝까지 자리 지켜주시는 또 우리 오태환 군수님과 또 이렇게 김규찬 군 의장님께 너무너무 감사드린다는 말씀 드리고 싶고요. 그리고 마지막으로 이게 제4회 의령 리치리치 페스티벌이 있을 수 있게끔 고생해주신 제작진분들께 박수 한번 주시면 감사하겠습니다. 대단합니다. 너무 감사드립니다. 고맙습니다. 그리고 마지막으로 오늘 우리 행사하면서 정말 이 무대 위에서 우리 MC 우리 양성화 형님께도 큰 박수 한번 박수 한번 주세요! 감사하겠습니다. 야, 최고입니다. 감사합니다. 감사합니다. 그럼 저희 무대를 한번 보여드릴까요? 네. 저희 그러면 함성 소리 크게 나오면 한번 또 시작해 볼까요? 자, 하나, 둘, 셋. 한번 주세요! 아리아리 쓰리쓰리 히라라리요 아리아리 고개로 넘어간다. 다 같이 불러봅시다! 아주까리 청자를
여름이면 꽃이 피네 가을이면 풍년되어 겨울이면 행복하네 멋쟁이 높은 빌딩이 시대지만 유행가라 사는 것도 잘못이지만 한빛돌 초가는 너님과 함께면 나는 좋아 님과 함께면 내 끝이 썼다면 저 푸른 유령 위에 같은 길을 걷고 사랑하는 우리님과 한 백년 살고 싶어 한 백년 살고 싶어 한 백년 자 오늘 오신 의령 국민 여러분들 다 같이 소리 질러 좋습니다 살고 싶어